ích chị là mạnh giỏi nha. Rồi, tôi cũng thành thật cảm ơn chị nha. Rồi. Anh chị cũng phải mạnh nha. Rồi, rồi.
아니면 여기 판에 이거 판에 미리 왔습니다. 이런 거 들어. 아니 나도 메인이라 진짜로. ខ្ញុំដាក់ទៀនធូបដើម្បីសែនឲ្យប្រច័ន្ទថ្ងៃនេះជាថ្ងៃពេញបរៈសម័យរកជាថ្ងៃអកបុករយឆ្នាំថ្ងៃនឹងនៅខេត្តខ្លាំងយើងមានបណ្ដឹងធូបបន្តែ บ้องมันบานตึกติ๊บดําไปวลกล้องกล้องมันเคยได้ไงแซกเทิงวลตามว่าผิวพอได้ถึงกันเถอะมันมือเคยอืมเจ้าอืมตามเด้อืมเฮ้ยบ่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  ประจันยังเอาไว้ยี่โอเคไงปิงบอรักสมัย มาชอนี่ก็แม่เรียนเตียวดาเมนเตียนจะดำเตียนทุกจะดำตามการแทกระดักเราจะทายเป็นบารมีโจกนองบอสันดาเราได้นี่จะทายไปที่บ้านควายประแค่เมนนุ่มแน่เกี่ยวกับโปโนพลายเชื่อมือเชื่อดำไป เกี่ยบน้อตอกตรองสองกุลเราประคายประทึกประจันเกี่ยบน้อตอกตรองสองกุลเราประคายประทึกประจันปังแก้ประพฤติพระพระสงฆ์พระเศร้าแนวการนี้ดำใบตุกเกี่ยบไปนี้เราบอกว่ายืนเป็นจังนกกรรมราจูนดาวปูนเจ้านกสหรัฐอเมริกดังท่านกประเทศยืนนกสกอเจ็ตสกอศาสนาสกอนกวัตถุศักดิ์สิทธิ์ในเมตตาเจียตุปนัยตุปเมตตาเทวีเรศ ประเทศประจันตรังเก็บพุทธภาพพระสงฆ์เศร้าเฮ็ดหนึ่งหายป้าลำนางกนองสังคมกุศลระบายยืนอันเชื่ออ้อบองโฟนโกนเจ้าตามบาลบ้านดาใบหมอกแสนพิธีบรรดาอ๊อบอสาโตพิธีบรรดาอ๊อบบกตุกเจ้าอันลุสาวรีตุกเจ้าเกลี่ยลำนางดาใบเป็นจังกรรมราชเจ้าคือดาโกนเจ้าลุสาราเวริกอ้อยดังท่า นกกาเวเจียกรองพุทธแมนจะสังเกตขมาใต้ตัวฉลุฉลังปั้นแต่กากอสร้างกระนองพุทธศาสนากาก็สมก็ประวัติศาสตร์ประเพณีขมาเยิ้งทุกเจียกิตติยศกิตติทรัพย์ดำใบใส่ดาวตัตยะลูก
ឲ្យដឹងស្គាល់ថាខ្មែរកម្ពុជាក្រមមិនផ្លេចពុទ្ធសាសនាមិនផ្លេចជាតិនៅពុទ្ធបរិស័ទតែងតែទំនៀមទម្លាប់សែនថ្វាយនៅខែអកអំបុកអំប្រណាំងទូកហេតុនេះហើយយើងមិនចាំងកាមេរ៉ាចែកជូនដល់កូនចៅនៅសហរដ្ឋអាមេរិកឃើញបានបងប្អូនសាច់សាលោហិតសក្កដំរូម៉ានីមកជួបជុំអំណរអបអរសាទរព្រមទាំងចម្រើនវចនតាយេអាយុវែងឲ្យឆ្នាំក្រោយទៅសហរដ្ឋអាមេរិកលេងនគរម្ដងហេតុនេះហើយយើងខ្ញុំចាប់ផ្ដើមនឹងសែនពិធីអរដឹកដែលចាស់ថ្ងៃជាពលាល្អថ្ងៃជាពលាកប់លោកថ្ងៃនេះជាខែមន្សរដូវជោអសនដល់រដូវថ្ងៃពេញមកបរមី10កើតខែកដឹកក្រមមិនលឺប្រច័ន្ទរះដល់ត្រចាំងត្រចង់ពេញវងច្រាស់ស្លាមានរះស្មីតារារះរងរឿងឆ្អិនចៅមានឆោប៉ុនរាំងសៃនៅកដាលអាកាសហើយយើងខ្ញុំក៏លើកដៃបួងសួងសែននោះអស់ផលាផលាំងបាទជែកដូងស្លាមើលត្រាវថ្វាយរំលងសែនដល់លូនតារំលឹកនឹកដល់ប្រធាននៃប្រកុងគាប្រគីដែរបម្រើសត្វលោកជួយអោយមនុស្សលោកមានជីវិតរស់រានហេតុនឹងហើយយើងខ្ញុំក៏សែនថ្វាយសូមអញ្ជើញលោកអស់សែនសោយដោយគួរសមអរដែលចាងអាជាពលិលអងអាជាពលិលកបជើញហើយជើញទៀតជើញម្ដងសពគ្រប់គ្រប់គ្រប់ពីរដងជើញប្រតិទ្យប្រចាំប្រកែពុទ្ធបហោបសុខសោបកែបរិយវធនប្រចាំរាត្រចាំចង់សូមលោកសែនសោយកូនចៅរៀបអស់ផលភេបនាការមានផលាផលាំងផ្លែឈើមើលឈើអៃណូប្រតិទ្យជាលែភ្លឺលឿភ្លឺត្រចាំត្រចង់ព្រមទាំងម្ចាំងកាបារ៉ាមានអំពូលអេឡិចត្រិកអីម្ចាំងហេតុហ្នឹងសូមលោកមកទទួលនៅផាឡាផាឡាំងដើម្បីនឹងអបអរសាទរកូនចៅរស់ទីតចាក់ប្រជុំកើតកាលវេលកុំហើយដែលចាំងអាចាលលអងអាចាពលកោបលោជើញហើយជើញទៀតថ្វាយហើយថ្វាយទៀតបួងសួងនៅអបរខែជើញលោកមកសែបសោយទេវតាទាំងមិនលោកទេសូមលោកទទួលនៅអំណោយដែលយើងខ្ញុំសែនថ្វាយមានផ្លែឈើមើមឈើនំចេណែជាកំពោត្រដំឡូងដូងស្លាហើយតាំងប្រទឹកឈឿលែបលឺដល់ទេចាស់ទេចង់ហើយមានម្ចាំងកាមេរ៉ាហើយនឹងសូមលោកជួយអបអរសាទរព្រមទាំងទទួលនៅអំណោយរបស់យើងខ្ញុំហើយជូនពរសត្វសាធកាកូនចៅរស់ទីទេចាស់ប្រជុំកាលកាលវេលកុំរងរឿងប្រភ័យថ្លៃថ្លាជាចាក់ទុកសោកលោកគេជាសាក់ទុកសោកលោកໄປក្រកាយអំទ្រុកចឹងដែរតាមបាល់បានស្រោបងសុំបោវាជាវៀងគ្រោះជួបគ្រោះចំគ្រោះខែច្រកឆ្នាំគ្រោះខែរលឹកផ្លាតរនោចសុំឲ្យលែងក្លែងក្លាយសកម្មសុំពើប្រាស់នៅសុភមង្គលិបលសុខក្នុងប្រការអាយុអនាសុខបលៈបលិភេណារៀងរៀបជាបងដែរទោះអាធូអាអំណរវិនិសាយេស៊ូនឹងមានកៅថាសុទ្ធខោថ្វាយប្រខែអាសុំចាប់ដើមចាសាធុខ្ញុំមើលសើថើមិនដំងថាចេះពុទ្ធពធវសង្ឃខ្ញុំប្រាស់ខ្លួនលេខតោខ្ញុំមិននៅទំនេរនឹកគុណប្រមេប្រធរណូណាដៃខ្ញុំទាំង10ទុកស្មើប្រះការទៀងធូបណូណាខ្ញុំអីថ្វាយតោចិត្តខ្ញុំទៀងតតប្រកាសអីលោខ្ញុំអេវនីតោសុំតនប្រះទីអាខ្ញុំគូនក្នុងកសាច់បាន3ខ្ញុំឆ្លងលេអកម្មទីកមេជួយដល់ខ្ញុំផងកុំអោយមានមកនៅទីនោះឡើយខ្ញុំសូមអាយុឆ្លងត្រៃលង្កាខ្ញុំសូមគុណណានៃមួយពេលឡងឲ្យធំវិញធំសើរុកថែពុជាណាបូពុទ្ធជើងខ្ញុំធ្វាត់ថ្វាយបង្គំសាយសពទូសាជុំពោះប្រះអតិថ្លងរឹកថ្លៃថ្លាប្រះច័ន្ទទេវៈរងរឿងរាំងសីមានកែវអណ្ដែតរិទ្ធរេតមនីសយសុខសោភីបានលឺសត្វផងរដូវនេះណាខែក្តឹកមាសាពេញបោមយ៉ងចូលអស់យើងខ្ញុំបង្គំរៀបរងរៀបអស់គ្រឿងផងថ្វាត់ថ្វាយបូជាមានជែកអំបុកស្កលដូងលែងទុកជែកនំផងណាដំឡូងដូងត្រាវទឹកអប់ថប់ស្លាទៀនធូបបរិវារបានយល់ថ្វាត់ថ្វាយអេងអងបាទអរអរអរគុណចាអរណាស់អរណាស់អរលផៃហើយយីអរអរ
อย่าเอาอะไรก้อนน้าด้วยเอาไปออกะออกเรนตาออกะตาสมาตัวนี้เต้ฮะสมาตัวประจันในเนื้อหิ้งปะทอนี้ใบเนี่ยเอาเยอะให้ได้จ้างไอ้เกียร์ไปเลี้ยงอ่างไอ้เกียร์ไปเลี้ยงกอบเลี้ยงเตียงร้อยได้บ้านแซนจูนหายเราเยี่ยมย่องกอบพัฒนาบ้านโทท่อโนทวายโนพลาพลังเตียนทุกเยปการตึกอภพสลาดอลเป็นจันทร์ประทึกเป็นเกียร์พุทธภาพสองเศร้าไอ้กรอยนักเกียร์สมขมาตุจมสมขมาตุขมาตุครั้งยิงนะกระดาวสักกระดาวตะเจ้าสักตะเจ้าได้จอดเลือดได้จมพกครั้งแม่นเลยจีปติปราซาตะเจ้าชื่อกระดาวไอ้เจ้าจ่อให้เลี้ยงหม้อตับเลี้ยงติเลี้ยงจานให้ตึกโต้ตึกท้องมานั่งตัวต่างอวัยวะนั่งก็ส้มขมาตัวดาวเนียงยิงกระท้อนในประกงเกียกระดาษตึกประจานประแกนประเรียประโซนต่างอวัยวะส้มเลือดแรงอ๋อตัวของหัวตาโน้ยตัวตาโน้ยสมัยกลายกลายจากอสิกรรมให้สมลูกช่วยจุนโพสับซาตการทุ่งแสนนะดำจะรอแรงกุมปันเพิ่งปลายละมวลดำมะกู้มะกู้ปลายเพี้ยตะกันล้างบานเท่าจับรองจับร้อนในสบานสลายทุ่งแสนนั่งกุมอ้อยกูกระดากระดามไอ้หมดซีเบียดเบียนบานทุ่งแสนกุมอ้อยดุมยังไอ้เศร้าลองสัตว์ลอยนั่งกุมอ้อยเมียนได้ลอยสมลูกช่วยอ้อยประวิรุณมอยสมาเราง่าเราแค่เราจีน้ำติกเลี้ยงอักเลี้ยงยึกเลี้ยงหัวเลยแล้วน้องมาเท่าลิขล้องเท่าประวิรุณนะเอาก็ประวิรุณมาไปติดประจานมันแก่พุทธบ้านอ้อยวันสมาสมาแล้วบังอ้อมอ้อยนู่นลูกอ้อยเราที่เมียนบานการกาเวลก็ติดจักติดชมบานสบายที่ถึงได้พัฒนาให้สำหรับไอ้สมนะอย่าจับไปอะไรเนี่ยที่มันจบนั่งส่งสำหรับพัฒนาให้ส่งจากไอ้ละนักออกคนเจ้าที่ตาบานจะทำยังก็สบายออกไปเจ้าออกไปเจ้าเราเจ้าเนรีมันเนรีมันพัฒนาการไว้ไว้ออกนะครับมาดูมั้ยอ๋อครับเอาได้ไงคือเอามันได้ยังเอาปุ๋ยมาลูกเอ้ปุ๋ยมีโรที่เมียเราซื้อบ้านไว้โอ้ยเย้อยู่เว้ยย้ายเอาไปงานไปงานไปงานเลยจุดตึ๊บไปงานใครเลยเอาเอาไว้พูดจ้ะเอาไปเนื้อสีเลยจะมาหุบฟันนะเอาได้ไหมได้มาหุบฟันแล้วนะจะมาเนื้อปลาแก้วกองไปตู้เสื้อกางตู้เตะเสื้อเบรย์จำกันนายเดียวเลยยืมภาษาเดียวแล้วเป็นไงมุกติ๊กมุกติ๊กน้ำนั่นเนี่ยได้ชิ้นน้ำแล้วเตี้ยซาเขาเราสีการกำนัดเมียนการกำนัดบ้านมอสการเราบ้านก็กำเป็นที่คือต่างกันเลยเนี่ยไอ้ยันนอกไปต้องกินสลับแล้วกันเอ็มอะไรบ้างไอ้จุ๊บเชียร์ลงติ๊กติ๊กเนาะของมอสจุดที่เชียร์ออกไอ้สุภาเอาไอ้เนาะไอ้เนาะไอ้เจ้าที่เชียร์เนาะเนี่ยก็ยายออกเด้อออกไปเจ้านี่เอาไปหาไปไปโอ๊ยตายแล้วไอ้กระโอ๊ยเฮ้ยโอ๊ยแม่ปลาแก้วก้าวมีตู้ธนาคารอ๋อก็เอาจะได้มาแล้วก็ลูกบ้านก็จะบ้านก็ไม่ยุ่งนักจูงไม่ยุ่งมาตลอดมาตลอดจูงมันช่วยเยอะไหมช่วยเยอะยิ่งทันทีทันทีเอาตาออกอ่ะยันตีอาตาออกเลยเรียนใส่ใส่แล้วทันทีอาตาออกโอเคมุกสามเนี่ยควรละอย่าอัศร์อัศร์เลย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 อัศ
ตาเท้าเอ้ยพี่ดาวมองเอ้ยเอามองเอ้ยพักคาวันน่ะเอามองเอ้ยเอามองเอ้ยพี่ดาเจ้าเอาบ้าด้วยเยอะพี่ดาเอาสุขาเอาลือพยานนะเอาไอ้เจ้าเมื่อสมบูรณ์นะรอที่ต้องการเป็นข้อมาครัวซาลิทโซ่ระเบิดปัญญาลือสว่างเลยเป็นลือพยานนะฮะระเบิดปัญญาไวทลาลิทโซ่เลยว่าบ้านธนทีหลับพี่ให้เราจะหลับติดลมนี่นะไหนเราจะเอาเทียไรเลี้ยงไหมเอาไอ้บ้าไอ้เลี้ยงเลี้ยงเอาสุขาเลี้ยงเอาละเลี้ยงไอ้ไอ้ไอ้พี่ที่ออกบอกจ๋อน่ะมือน่ะน่ะน่ะเลยออกบอกมาเลี้ยงออกเอาเด้อออกจะพาเหลืออยู่อันนู้นไหมครับเอาแม่ครัวซ้ายหาสภาพมังกรแล้วนะกลมอ้อยระแดกระดองแม่สภาพมังกรรอซี่การกำลังเม่นการกำลังตามเก้หาอบมาออกบอกเลยบอกว่าเย่สภาพออกแล้วไอ้โอ้ก็เอาวันเทินวันเท้าด้วยเอาวันท้อนด้วยนะจันท้อนอ่ะจันท้อนเนาะจันท้อนเมื่อสภาว่าจันท้อนเนี่ยโอ้ก็ออกไปหายแล้วไอ้ยืนตั้งแต่นึงออกบอกมันจุ่มคะแนนจะให้เจ้าหาจะมาไหมจันท้อนยืนเป็นบัวไงล่ะก็ทอตังค์ว่าจำต้องคนโอ้โหโอ้โหเอาเราหาโอ้ก็เจ้าแจ้งมันเยอะโอ้โอ้โหสบายตัวตกไปนุ่มไอ้ไส้ฮาวพี่ตาพี่ตาโอ้ออกบล็อกมันหนึ่งที่บรรจับแต่ตัวเรากระยาสก้อยแต่เซนเราประจันหนึ่งเทวดาตั้งมือลูกแทบด้วยสลายเฉยในโอกาสนี้ลูกเย้จังออยปลาเมนเมนเปียกสำเร็จสำนักอยู่พ่อคนเจ้าโนซาราดมิริกกำลังเปิดโอกาสได้จูบจุ๊บกุโรซาปั้นได้กำลังเปิดจูบจุ๊บกุโรซาเนี่ยกุโรซาดังนั้นเราคิดจะจูบจุ๊บกุโรกุโรซาเราจะหายกันเราล้วนเยอะเลยแรงมาเฮ็ดยังไงคนเจ้าต่างอาคเนียบานหมอสกลมรุมเนียจูบจุ๊บกำลังวิธีแซนพิจารณาตรงนี้และพิธีพิเลบันอามกอาคเนกบาลสมปนามิญาจะบอกตะโกนเจ้าโนซาแล้วเลยไม่ได้เจ้ามูลมาเต้เจ้าเอกชันสมชัวสกตุกพร้อมแต่งจูนโพซาบซาตุกาตะโกนเจ้าโนซาแล้วเลยไม่ได้ก็ต้องสังคมกุโรซาอาคเนกบอกบาลประกอบลอยโซฟามังกอลิบลาสกตุประกาอารอซีบ้านติดจักติดจมกาดกาลเวลกลมรองเรื่องแบบไปตลายตลาเจียจักตกซอกรุกเกียตกซอกรุกไพอุปตุบอย่างไรตั้งอบาลมันสมบอวิเจียเวงหายบ้านประกอบโดยสภาพมังกรหรือบริษัทกรุปกาเพื่อก้าวไว้ไว้บ้านสำไรโดยคุณบำนองแห่นี้หายในที่บรรจับเยี่ยงยมสมบูรณ์สงนกุลวรัตนาไตรสกัดเทวเรศวัตถุศักดิ์สิทธิ์ดำเนินเจตสุภะในสุภในโลกสมโลกจุนโพศักดิ์สาตุกาคนยาวกาเจียกาลนะอวันตอนประบาดทำมุขจิตตาศาสนาสมตอนพระเสียมีตรีใส่บริษัทสมบัติประกอบสมบัติดังใบสมบัติมนุษย์โลกสมบัติตัวหนึ่งพระบรมนิเพนพัฒนาเก้าไว้ไว้บ้านสบายได้สักได้พัฒนาเรียงเรียบดอกที่ปอยาวสานในจันเองไอ้นึงแม่จะปะแดปะดำตะโกนเจ้าออกเนี่ยสกหายปะหนหายนึงสกขาวันนี้งานนึงออกบอกแม่ก็มันจะซัวสกตะโกนน้อยบอดดิสกตรงอย่างนะได้จุ่มไหนก็จะ